この先に進みなさい。絶対助けてみせる。ナナミン。囚人虎杖裕二。収監完了。 때는 시부야 사변이 아직 일어나기 전 어느 날, 최근 일어나는 주술사 및 창의 연속 실종 사건의 단서를 찾기 위해 현장에 파견된 이타도리와 나나미. 하지만 둘 다 딱히 단서가 될 만한 무언가는 발견하지 못하고 있었는데요. 重力は感じないな。ナナミンはなんか見える？私も特に。じゃあここも空振りかな。強力な呪霊の仕業か、それとも呪詛師の企てなのか。どんな痕跡も見逃さないように進みましょう。おっす。 계속해서 단서를 찾던 이타도리와 나나미는 깊숙한 곳에서 주력의 잔해를 발견하는데, 今日一日何か所か失踪者の出た場所を巡りましたが、ここまで明確な痕跡が見つかったのは。 그 순간 虎杖君、防御！ 나나미의 외침과 거의 동시에 무언가가 모습을 드러내 이타도리를 공격해오는데, 虎杖君、大丈夫。それよりこいつは囲まれてる。一体どっから？ 정체를 알 수 없는 무언가는 계속해서 공격을 해오고, 術式？呪霊？いや、呪術師か。敵であることに変わりはありません。事件に無関係ということもないでしょう。可能なら拘束して情報を引き出しますが、いかんせん敵の数が多い。落ち着いて対処を。うっす。 이타도리와 나나미는 함께 싸웠지만 그들은 1급 주술사 나나미조차 쉽게 제압하지 못할 정도로 강했는데요. この手応え。 이타도리는 무언가 딱딱한 감촉을 느껴 뻗은 주먹으로 외투를 잡고 걷어냈는데, え？これって呪骸？この呪骸、どこかで。今の悲鳴は？迷い込んだ一般人か、あるいは失踪事件の。虎杖君は彼らの保護に回ってください。わかった。 나나미의 말대로 이타도리는 주애들과 싸우며 민간인들을 지키러 가죠. これで全部か。ありがとうございます。あんたらは？窓をしているものです。あの呪骸にここへ連れてこられて。やっぱり失踪事件の被害者ってことか。とにかくここを離れるんだ。はい。 휩쓸린 사람들을 구하고 나가려는 이타도리는 나나미의 상황을 확인하는데, ナナミン！呪骸だけならナナミンが負けるわけ。術師がいる。あいつがナナミンを。こちらはリストの対象外か。 이타도리는 공격해오는 주애들을 물리치며 끌려가는 나나미를 따라가 보았지만 그 순간 어린 아이의 비명소리를 듣게 되고 아이를 구하기 위해 방향을 틀죠. くそ！大丈夫か？ありがとう。すぐここを離れた方がいい。それじゃ。 이타도리는 어린 아이를 구해준 후 바로 나나미를 다시 따라가 보려 했으나 이미 너무 늦어버린 뒤였죠. ナナミ、どこだよ。虎杖君、一体どこにいたんです？探したんですよ。イジチさん。 이타도리는 이지치에게 간단하게 상황 설명을 했고, 다시 나나미가 납치됐던 장소로 돌아가 주력의 잔해를 찾던 그때 누군가가 이타도리에게 말을 거는데, 虎杖裕二さんですね。少しいいですか？さっきの奴らと同じ回答。お前が呪骸を操ってた術師か。そう身構えないでください。私は敵ではありません。その格好じゃ説得力がねえよ。もしそうだとしたら姿を現したりはしません。私は敵ではない。話をさせてください。何の？連続失踪事件の解決に協力してほしいのです。私は三藤
주곡島から来ました。 주옥도란 본래 죄를 지은 주저사를 수감하는 감옥이었으나 현재 관리자가 폭주한 나머지 죄 없는 주술사와 창을 잡아 투옥시키고 있었고, 미츠우지는 주옥도의 간수로서 폭주하고 있는 주옥도의 관리자를 막기 위해 자신에게 협력해달라 부탁한 거였죠. それが本当なら普通になんとかなるんじゃねえの。さっさと高専側に管理者の暴走とかを告発して。無理です。 미츠우지가 말하길 주옥도에서 절대 탈옥은 불가능하며 만약 판단을 잘못해서 수감됐다 하더라도 주옥도의 간수인 자신조차 꺼내주지 못하기에 주술고전에 말해도 의미가 없을 거라 말하는데 正直うさんくさい。こいつの話をどこまで信じていいのか。だけど事件の手がかりはこれしか。だから脱獄をしてください。はあ？囚人として地獄島へ入り込み脱獄してほしいのです。その格好では週刊時に目立ちますね。別の服を用意します。話を勝手に進めんな。ついさっき脱獄不可能って言ってたじゃん。今はこれ以上の説明はできません。とにかく時間がない。決断を。 결국 이타도리는 이 방법만이 나나미를 구할 수 있다 판단하고 협력하기로 합니다. 脱獄しろって言ったよな。あれどういう意味だ。さっきの話を信じるなら外には出られないんだろ。我々が囚人を外に出すことはできませんが、囚人が脱獄することは仕組み上可能です。仕組み？地獄島はそれそのものが特級呪物。囚人を絶対に外へ出さないという呪いを成立させるため、縛りとしてただ一つの脱獄手段が設定されています。不可能という理不尽を成立させるよりも、可能だが困難の完成度を高める方が現実的。 역시 주술래전답게 좆대로 속박이 걸려있는 특급주물 주옥도는 단 한 가지의 방법으로만 탈옥이 가능했고, 미츠우지는 이타도리에게 그 방법으로 탈옥을 해달라 부탁하죠. 見えてきましたよ。あれが地獄島です。 주옥도에 도착한 이타도리는 미츠우지에게 옷을 건네받고 주옥도에 대한 간단한 설명을 듣는데, 주옥도 내부는 1호부터 5호동으로 나뉘어져 있고 수감은 랜덤한 통으로 정해지며 모든 동을 거쳐가며 걸차를 밟아야 탈옥이 가능하다 말하는 미츠우지. 週間後、私が手助けできることはほとんどありません。どうかよろしくお願いします。 결국 이타도리는 주옥도의 문 앞까지 오게 되고, この中にナナミンが。何をしている？お、誰だ？囚人を一人。リストにないな。なぜ君が？計画のためではなく正規の囚人です。だがその少年は。いや、いい。入れろ。はい、失礼します。囚人虎杖裕二。収監完了。 계획대로 주옥도에 수감된 이타도리. 주옥도에 들어가자 여러 문자가 적혀있는 동거울이 있었고, 그것을 만지라는 음성이 흘러나와 이타도리가 그걸 만지자 주옥도에 대한 정보가 흘러들어오기 시작하는데, なんだこれ。頭に情報が流れ込んでくる。地獄島のルールみたいなもんか。1級以上の術師は習慣時に呪力制限。5つの塔、その囚人頭には様々な権限が与えられる。内部の構造、囚人に課せられる呪い、それにこれが三藤が言ってた正規の脱獄手順、会場の儀。先へ進みなさい。 그렇게 내부로 들어온 이타도리는 나나미를 찾으러 돌아다니던 중 다른 수감자들이 일을 하고 있는 모습을 발견하게 되는데, 監獄だし刑務作業ってことかな。檻の中に誰もいなかったのはそれが理由か。 그때 갑자기 눈치 없이 다른 수감자에게 말을 걸기 시작하는 이타도리. なあ、最近金髪の術師来なかった？背高くてイケメンでさ、目つき鋭いんだけど実は優しそうな感じの。スーツ姿で
って囚人服に着替えさせられてるか。サングラスも没収されてるかも。話しかけんな。え？おい、少しくらい。新入りだろ。今は刑務作業の時間。死後がバレたら。おい、いきなり動き回りやがっていい度胸してんな。うるしさん。作業に戻れ。はい。 그의 이름은 우루시 에이지. 이곳 일동의 완장으로서 죄수들을 관리하고 있었습니다. 一番党は俺が仕切ってる。てめえらに罰を与えるためにな。仕切る。そうか、あの腕章。あんたが囚人頭ってやつか。ここにぶち込まれた時の説明にあった。地獄島では中に看守がいない代わりに権限を与えられた囚人が島ごとに一人いるって。ああ、一番党囚人頭ウルシだ。一番党では俺がルールだ。クソ呪詛師。お前らに自由はねえ。俺は呪詛師じゃない。あんたは知らないだろうけど、外では。最近多いんだよな。てめえみてえなつまんねえ言い訳するカスがよ。首は押してやるよ、新入り。 우루시는 완장의 권한으로 주애들을 조종하며 이타도리를 공격해왔고 저항하다 잠시 방심한 이타도리는 목줄이 채워지게 되는데 なんだこの首は。取れねえ。そいつは磁力量が多いと収監時に自動で装着されるらしい。囚人頭の特権でつけたり外したりもできるんだが、この重力が。てえな。ほぼ素の力だけで違いよ。なんだあいつ。めんどくせえな。 깡체급이 높은 이타도리에게 주력 제한은 그리 큰 문제가 안 됐기에 이타도리는 우루시를 맨몸으로 상대하려 했는데 右頬。は？おらおら。なんだ、衝撃が増して、それに文様の形が。寝てろ。ああ、今日は見逃してやる。明日からおとなしくしてろよ。 한편 밖에서도 주옥도의 문제를 해결하기 위해 노력하고 있었는데 메구미는 야각장에게 주옥도에 대해 묻지만 답해줄 수 없다는 대답만 돌아올 뿐 답을 얻을 수 없었기에 관련 서적을 찾으려 오래된 창고로 들어가는데 やあめぐみ、奇遇だね。なんでいるんですか。 메구미는 고조라면 무언가 해결해줄 수 있을 것 같아 나나미와 이타도리에 대해 묻지만 자신도 상황은 알고 있다는 답변만 돌아올 뿐 고조 사토루조차 말해주지 않았기에 무언가 속박이 걸려있다는 것을 추측하게 되죠. 고조는 자신은 당분간 자리를 비우기에 뒤는 맡긴다 말하곤 어디론가 떠납니다. 다시 주옥도 내부로 돌아와 눈을 뜬 이타도리. 이타도리는 우루시에게 얻어 터진 후 2일간 규칙을 따르며 상황을 지켜보고 있었는데 どうすっかな。昼飯の後は運動の時間ってウルシのやつ律儀な時間割にしてるよな。ナナミンと合流すんのも急いだ方がいいけど、一番島を出るならまずは海上の儀だな。用意された正規の脱獄手段、海上の儀は1から5番島にまたがる大掛かりな儀式だ。塔に用意された手順をこなすことで手に入る鍵のかけら、それを5つ組み合わせることでようやく外へつながる扉を開く鍵が完成する。地獄島内のすべての塔を巡り儀式を完遂する。それが海上の儀って話だけど、塔ごとの手順は自力で調べるしかねえんだよな。 이타도리가 해방의 의식에 대해 고민할 때쯤 누군가 이타도리에게 말을 거는데
あんたスクナの器だろ。どうして知ってる？ 이타도리가 스쿠나의 그릇이라는 것을 알고 있던 남자는 자신은 창으로 활동했기에 너를 알고 있다 말하고 자신은 억울하게 이곳으로 잡혀 들어왔다 말하죠. 話を聞く前にちょっと袖の裏見せて。失踪事件の被害者を見分けるため囚人服に印をつけてあります。あった、この印。 이타도리는 정말로 억울하게 잡혀 들어온 사람인 걸 확인하곤 협력해 주기로 하는데 그가 말하길 현재 이곳 일동에는 자신 말고도 억울하게 잡혀 들어온 사람들이 있고 내일 폭동을 일으켜 우루시에게서 주애를 조종하는 완장을 빼앗을 계획을 세웁니다. 明日午前の刑務作業中に騒ぎが起こる。頼むぞ。分かった。 그렇게 다음날 예정대로 폭동을 시작한 죄수들. 始まった。 주력 제한이 느슨해지는 작업 시간을 노려 폭동을 일으킨 죄수들은 우루시에게까지 도달하게 되고 おとなしくしてろって言ったんだがな。囚人暮らしがそんなに不満か。呪詛師には当然の報いだろうがよ。俺たちは呪詛師じゃない。つまんねえ言い訳してんじゃねえよ。腐っても地獄とんな間違いが起きるわけねえ。仕置きだ。立場ってもんを分からせてやる。へっもう何発かいいの入れてるはずなんだが、磁力なしでこのタフさ、本当に人間か？ 이타도리는 계속해서 우루시를 공격해 나가던 중 우루시가 뒤를 힐끗 확인하더니 주먹을 피하지 않는 모습을 발견하는데 今なんでかわさなかった？後ろに何か。いや、いい。組み合えた今ならワンショーを奪える。 하지만 그 순간 뒤에서 같이 폭동을 일으켰던 동료가 이타도리를 공격하고 なんであんたどうして仲間を。そいつはお前らの仲間じゃねえよ。こっちの仕込みだ。 우루시는 최근 들어오는 죄수들이 조금 어수선하고 주력이 없더라도 강한 이타도리까지 등장했기에 무조건 폭동이 일어날 거라 생각하여 뿌락치를 심어둔 거였죠. 결국 또 다시 기절한 이타도리. 이번엔 손발이 전부 묶여 움직일 수 없었는데요. 体が動かねえ。手錠？拘束されてんのか。 이타도리는 구속당해 며칠간 움직이지 못했는데 이렇게 평생 감옥에 썩나 싶던 어느 날 なんだ、拘束が解かれてく。夢？俺にできるのはここまでだ。あとは自分で何とかしろ。この声どっかで。 몰래 구속을 풀어준 친데레 메카마루. 誰もいない。ここに入れられてから数日、飯も水もなしで目も霞んでやがる。けどまだ動ける。戦える。よし。 개십 상남자답게 며칠째 밥과 물도 안 먹었지만 힘 한번 빡 주고 다시 우루시와 싸우러 가는 이타도리. 우루시는 일주일간 갇혀있는 게 규칙이었는데 그걸 어겼다며 화를 내는데 그때 이타도리는 자신을 묶어뒀던 수갑을 우루시에게 던져 공격하죠. 懲罰棒で使ってた手錠か。だが狙いは腕章だろう。こんな目くらまし。 이타도리는 수갑을 던져 빈틈을 만들고 완장을 노리는 것이 아닌 등 뒤에 벽에 걸려있는 무언가에 손을 뻗었는데 やっぱこれ大事なもんなんだよな。壊したらどうなんのか。えっ、てめえ。お、やっぱり首輪による磁力の制限が消えた。やらなきゃいけねえことがあるんだ。お前も協力してくれるなら。しねえよ。呪詛師の手伝いなんざ。なら叩きのめす。殴り合いは俺も望むところだ。左方法。これはあの時の。俺の術式連鎖門は俺と対象者の指定者部位に同じ文様を浮かび上がらせる。あ、術式の開始。その部位に受けた攻撃の威力は倍増する。
もちろんお互いにな。フェアな術式だ。そしてこれは連鎖する。文様を殴ったら新しい文様が浮かぶ。そいつを殴れば威力は倍の倍だ。マジで何なんだこいつ。もう何発叩き込んだと思ってる。さっきまで懲罰房に入ってたやつだぞ。なんで立ってられるんだよ。クソったれが。그렇게 결국 우루시를 제압하고 완장을 빼앗는데 성공한 이타도리. なあ、会場の儀についてどんくらい知ってる？脱獄狙いかよ。自分の罪と向き合いもせず。俺はそもそも脱獄するためにここへ来た。三藤って人の手引きで。三藤？てめえ三藤さんの知り合いか？ああ、そうだけど。だがそれを先に言えよてめえ。お、次のアンチまであと少し。今追いつかれたら確実に殺されてしまう。